면역력 높이려면 유산균 계속 먹어야 할까요? 진료실에서 정말 많이 듣는 질문이에요. 물론 유산균도 도움되지만 그보다 먼저 챙겨야 하는 게 있습니다. 그건 바로 제철 채소 속 식이섬유입니다. 대표적인 게 바로 무나물입니다. 무는 위와 장을 부드럽게 데우고 식이섬유가 풍부해서 장내 유익균을 스스로 늘려주는 힘이 있어요. 게다가 한의학에선 물을 가래를 없애고 폐를 맑게 해주는 채소로 봅니다. 비염, 기침, 감기 자주 앓는 아이들에겐 유산균보다 훨씬 실속 있는 식탁 처방이 될 수 있어요. 방법도 간단해요. 채 썬 물을 물 조금 부어 부드럽게 익혀 한 김 식힌 후 들기름을 한두 바퀴 둘러서 잘 섞어주세요. 소화도 잘 되고 아이도 잘 먹습니다.